ถ้าคิดว่ามีเงินเดือน 15,000 หรือแม้กระทั่ง 20,000 ก็ตาม อย่าคิดไปออกรถเด็ดขาด บอกไว้ตรงนี้เลยนะครับ จากประสบการณ์การออกรถมาก่อน เงินเดือน 15,000 หรือว่า 20,000 แม้กระทั่งไปถึง 25,000 นี่ก็ยังบ่อยากให้ออกนะครับ ก็ยังบ่อยากให้ออก บ่อยากให้สร้างหนี้ให้กับเจ้าของว่าเนาะ จากประสบการณ์การออกรถของผมเองนะครับ ช่วงปีแรกนี่คือมันพอไปได้อยู่นะครับ ช่วงปีแรกนี่คือสบาย บ่มีปัญหานะครับ บ่มีปัญหา มันจะบ่มีเรื่องการเปลี่ยนยาง มันจะบ่มีเรื่องการเปลี่ยนน้ำมันเครื่อง มันจะบ่มีอิหยังจุกจิกค่าลงอะหลั่ย แต่พอรถ 2 ปีเท่านั้นล่ะครับ รู้เรื่องเลยว่า บางคนถ้าบ่มีอาชีพเสริม หรือว่าบ่มีรายได้เสริมนี่คือไปบ่รอดนะครับ ไปไม่รอดบอกเลย แต่ว่ายอมรับ เฮาต้องยอมรับตรงนี้ก่อนว่า สังคมอีสานเฮาน่ะ ซุมื้อนี้ก็ยังนับหน้าถือตากันในเรื่องของวัตถุอยู่เนาะครับ ในเรื่องของวัตถุอยู่ ยังเชื่อว่าซุมื้อนี้อาชีพราชการเป็นอาชีพที่ดีที่สุด อันนี้ยังเป็นปัญหาในสังคมอีสานเฮาอยู่นะครับ เรื่องหนึ่งคือ บ่ค่อยใส่ใจลูกหลานในเรื่องการศึกษาเท่าใด บ่ให้ความสำคัญในเรื่องการศึกษาเท่าใด ถ้าในแถบแบบออกจากนอกตัวเมืองแล้วเด้อครับ ออกจากนอกตัวเมืองแล้วจะเป็นแบบนั้น ผมจะเห็นเด็กน้อยแบบบ่ค่อยไปเรียน แล้วพ่อแม่ก็บ่ค่อยสนใจ นี่คือปัญหาของคนอีสานที่ยังเป็นอยู่ เฮามาเข้าเรื่องกันต่อ เป็นหยังคือบ่อยากให้สร้างหนี้ว่าติ ถ้าเฮาเป็นหนี้ขึ้นมานี่คือมันจะบ่มีแบบสมองไปคิดแนวอื่นแล้วเดะ มันจะบ่มีสมองไปคิดแนวอื่น จะต้องไปหาเดือดร้อนผู้อื่น ต้องไปหยิบยืมผู้อื่น พอรถโดนยึดเข้ามานี่ก็เป็นปัญหาชีวิตอีก เสียหน้าเสียตาไปอีก แต่คิดว่าแต่สิ่งวัตถุนี่จะเป็นสิ่งแบบให้เจ้าของอัปเจ้าของดีขึ้น ให้พ่อแม่ภาคภูมิใจ เซาคิดได้เลยครับ เซาคิดได้เลย พยายามอย่าสร้างหนี้ให้กับเจ้าของ มีมอไซค์ บอกเลยว่ามีมอไซค์ให้ขี่มอไซค์ อย่าไปอิหยังให้มีเงินเหลือ เงินถุงเงินถัง มีไหวอีหลีจั่งออก แล้วก็ถ้ามีรายได้เสริมจั่งออก บอกเลยว่าถ้ามีรายได้เสริมจั่งออก ถ้าคิดว่าลำพังแค่เงินเดือน ขี่มอไซค์ดีกว่าครับ